เราได้ขนมกลับมาบ้านแล้วนะคะ คุณยายบอกว่าเวลาจะกินเนี่ย คือเราจะแกะตรงนี้นะคะ แกะฝั่งนี้ เมื่อกี้ตอนที่เราซื้ออยู่ที่งานก็ คุณตาแกะให้นะคะ คุณตาแกะให้ แล้วเราก็แกะ แต่ว่าห่อนี่แบบสวยนะคะ เนี่ย ภูมิปัญญาเลย เราก็จะแกะ มันก็เป็นขนมผสมผสาน มีทั้งถั่วทั้งงานะคะ 10 อย่าง แต่วันนี้คุณยายบอกว่าคุณยายลืมเผือก ก็เลยไม่มีเผือกนะคะ มันก็จะได้คำประมาณนี้ ตัวนี้ก็คือหนึ่งคำพอดีนะคะ หนึ่งคำพอดี เนี่ย ลงอันนี้ ลงเฟซให้แม่เนี่ย เห็นบ่ นี่ พ่อใหญ่ ค่ะ เฟซแล้วลงให้หนูขายดีค่ะ อันนี้เราจะดูคุณยายห่อ ขายดีค่ะ มันเฮ็ดมาจากหยังแม่แม่ 10 อย่าง 10 อย่างมีอะไรบ้าง มีถั่ว อันนี้คุณยาย ชื่อคุณยายอะไรคะ อ่อนชื่นบาน คุณยายอ่อนชื่นบานอยู่บ้านบุงเมยบ่แม่ อยู่บ้านขุมเงิน โอ้ อยู่บ้านหนองบัว บ้านหนองบัว ตำบลขุมเงิน ตำบลขุมเงิน ได้เป็นนักเรียนผู้สูงอายุไหมนี่ ใช่ ประธาน ประธานบ่ ประธานของบ้านขุมเงินบ่ หรือว่าบ้านหนองบัว ประธานตำบลเลย ประธานตำบล จ้ะ เพราะว่าหนูไปซ้อมรำให้นักเรียนผู้สูงอายุอยู่กับคุณแม่บุญล้น โอ้ย ก็แม่เป็นประธานก็เนาะ เมื่อนั้น แม่นบ่ แม่ไปบ่ เมื่อหนูไปซ้อมนั้นแม่ไปมุกดาหาร แม่เสียดายว่าซั่น หนูบ่ ซุมพวกหนูนี่ล่ะไปซ้อม โอ้ เมื่อวานก็พากันซ้อมเบิด ค่ะ เบิดเว้น เมื่อวันที่ 10 ไปธาตุ ไปธาตุแม่นบ่คะ แม่น วันที่ 10 ไปธาตุ อันนี้ดูวิธีห่อ จ้ะ ใบหยังนี่แม่ ใบตาลบ่ ยอดตาล ยอดตาลอ่อนใช่ไหม ยอดตาลอ่อนจ้ะ มี 10 อย่าง มีอะไรบ้าง มีกล้วย มีถั่ว มีงา มีเผือก มีกล้วย มีเกลือ มีน้ำตาล มีอีหยังอะไรล่ะ เขียนไว้ก็ลืมเด้อบัดนี้ อยู่ในนี่ล่ะ อยู่ในนี่ล่ะ จ้ะ นี่ เสร็จแล้วเราเอาไปนึ่ง เอาไปนึ่ง เอาไปนึ่ง จ้ะ เดี๋ยวจะไปหยิบอันนึงมาให้ข่อยแน่ แกะให้ข่อยซิมแน่ ให้มันคุ้มค่า มันก็บ่คุ้มหรอก ก็ไว้เฮ็ดด้วยความสนุก มันก็ว่ามันสวยเด้เนี่ย มันหลาย หลายคนเก็บไว้ นี่เวลาแกะ ห่อสวย เวลาแกะ ให้คุณยายแกะให้ดูนะคะ นี่แกะข้างนี้เด้อ อ๋อ กะปิ นี่แหละ เพราะว่าเป็นที่หนึ่งของอันนี้ ไม่ได้กินสิจังซี่ อ๋อ กินก็บีบขึ้นเลย ก็บีบขึ้นเลย ไหน ก็ไง มาชิมกัน เออ บีบขึ้นเลย กินคำใหญ่ๆ กินคำเดียวใหญ่ๆ มันจะรู้รสรู้ชาติ แล้วก็ติพ่อแบบว่ามันหวานมันมันมันจังไหน ครับ รู้แซ่บแล้ว แซ่บก็บอกว่าแซ่บ บ่แซ่บ แซ่บแล้ว ก็บอกว่าเฮ็ดหยัง เฮ็ดหยัง เฮ็ดหยังตื่ม อร่อยแล้ว นั่นแหละ มีหวานบ่ มันบ่ หวานมันอร่อยแล้ว หวานมันหอม ใส่เตย เตยด้วย อันนี้คุณยายมาออกงานที่ มาออกงาน งานจุดไฟตุงกาออกพรรษายโสธรนะคะ เพิ่นเชิญมาทุกปี เพราะว่า เชิญมาทุกปี ขนมเราเป็นขนมของจังหวัดยโสธร ขนมเราเป็นของจังหวัดยโส เขาส่งมาทุกปี ติดต่อได้ตามเบอร์โทรเลยนะคะ ค่ะ ตามเบอร์โทรเลย เดี๋ยวหนูไปทายเบอร์โทรก่อน จ้ะ ตามเบอร์โทรเลย ส่งตามนี่น่ะ ตามเบอร์โทรนี่น่ะ พวกอำนาจสั่งก็ส่งตามนี่น่ะ ค่ะ ผู้ใดมีงานหยังก็สั่งแม่เลย 200 300 เท่าใด อ๋อ อันนี้น่าจะเป็นวัตถุดิบนะคะ มีกล้วย บ่ได้เผือก ลืมเผือก มีเผือก ลืมเผือก แต่ว่าขนมมันสิใส่ 10 อย่างเลยเด้อค่ะ แม่น 10 อย่าง 10 อย่างเลย ลืมเผือก อร่อยหอมหวานมันนะคะ ขนมโบราณ ถือว่าเป็นขนมโบราณบ่แม่ แม่น แต่ว่าประยุกต์ แต่ว่าประยุกต์ได้หลายอย่าง อ๋อ เราประยุกต์ใส่หลายอย่าง ติดต่อตามเบอร์โทรเลยนะคะ จ้ะ ตามเบอร์โทรเลย โทรเขาเลย มีงานบวช งานแต่ง งานหยัง อันนี้ถ้าใครจะมาดูก็คือคุณยายเขาก็นั่งห่ออยู่ที่งานนะคะ งานออกพรรษาที่ยโสธรนะคะ ภาษามาเอาอยู่นี่เลย นี่ ตอนเย็นเราก็จะมาฟ้อนที่นี่นะคะ บรรยากาศงาน ไม่ใช่บาทก็ได้อยู่ได้ ถ้าเขาเข้าตู้เย็นอยู่ได้ 1 อาทิตย์ แล้วก็เวลาอุ่นกินได้คือเก่า ขนมหอมหวานมันนะคะนี่ จ้ะ แต่ทักษะการห่อนี่นะ หนูมักคัก มีเวลานี่จะมาขอห่ออยู่ได้ดี ถนนคนเดินน่ะแม่มาสาธิตทุกมื้อ ทุกมื้อ ทุกที่ว่าเขาจัดงาน แม่น แม่น แต่ว่ามันจ้างแม่มา แม่ก็มา อยากได้วิชาก็มาเอา จ้ะ จ้ะ บ่ได้ห่วง โอเคค่ะ ค่ะ ขอบคุณค่ะคุณแม่ คุณพ่อหยังนี่ พ่อจำนง ชื่นบาน รอง คุณพ่อจำนง คุณพ่อจำนง ชื่นบาน รองนายก อบต. นะคะ บ่เห็นหน้า รูปถ่ายเห็นหน้า รองนายก อบต. ขุมเงิน อันคันมื้อวันที่ 16 มื้อรับปริญญาน่ะ คันหนูว่างหนูสิได้ไปนำเพิ่นอยู่ 17 บ่แม่นบ่ เพิ่นคือว่า 16 เอ้า 17 บ่ค่ะ ว่า 17 เออ เดี๋ยวจั่งคุยกันใหม่ 17 เพราะว่าอยากไปเล่นนำ อยากไปฟ้อนนำจั่งซี้นะ 17 ค่ะ ตัว ค่ะ